އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބައްލަވާ އެންމެހާ ފަރާތްތަކަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މިގަޑީގަ އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ނޫނަތޮޅުގެ ހުރިހާ ރަށަކަށް، މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިވަގުތު ނޫނަތޮޅު މަގޫދުއަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަވާތީ، މަގޫދޫން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށް ކުރިއަށް ގެންދާ ހަރަކާތްތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ، އަޅުމެންނަށް މައުލޫމާތު ލިބިފަވާ ގޮތުގަ ހަމަ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މަގޫދުއަށް ވަޑައިގަންނަވާނެ. މަގޫދުއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުމަށް ތައްޔާރުވެފަވާއިރު ހަމަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދުގަ ގިނަ އަދަދެއްގެ ބަޔަކު މިވަގުތުވެސް ހަމަ ތިބިކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން. މިވަގުތު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވާ މަންޒަރުތަކުން ހަމަ މަގޫދޫ ބަނދަރު ސަރަހައްދުގެ މަންޒަރުތައް އަޅުމެން ހިއްސާކުރަމުން ދާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ އެކި އުމުރުފުރާތަކުގެ މީހުން ބަނދަރު ސަރަހައްދުގަ ތިބިކަން އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ނޫނަތޮޅަށް މިހާރު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގަ މަގޫދޫއަކީ މި އެމަނިކުފާނު ވަޑައިގަންނަވާ 11 ވަނަ ރަށުގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ. އަދި ހަމައެހެންމެ މީގެ ކުރިން އެމަނިކުފާނު މިއަދު މިވަނީ ނޫނަތޮޅު ފޮއްދޫއަށާ މިލަދޫއަށްވެސް ވަޑައިގެން، އެ ރަށްރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާ އަދި ކޮންމެ ރަށެއްގަވެސް ހަމަ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ވަކި ޚާއްޞަ ޖަލްސާއެއް ބާއްވާ، ރައްޔިތުންނަށް އެ ރަށްރަށުގެ ތަރައްގީއަށް މި ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ އަދި އެ ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ ވިސްނުން ހުރި ގޮތާ އަދި ވީހާވެސް ބޮޑަށް ރައްޔިތުން ބޭނުންވާ ގޮތަށް އެކަންކަން ކުރިއަށް ގެންދިއުމަށް ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރައްވާކަން ފާހަގަކޮށްލަން ޖެހޭ. ރައީސުލްޖުމްހޫރިއްޔާ ނޫނަތޮޅަށް މި ކުރައްވާ ހަތަރު ދުވަހުގެ ދަތުރުފުޅުގަ މީގެ މި ފާހަގަކޮށްލަން ޖެހޭ ހަމަ މިއަދުވެސް ހިމެނޭ ގޮތަށް މިދިޔަ ތިން ދުވަހުގެ ތެރޭގަ އެމަނިކުފާނު މި ވަޑައިގަންނަވާފަވާ ކޮންމެ ރަށަކުން ވެސް އެމަނިކުފާނަށް މަރުޙަބާ ދަންނަވާފަވޭ. އަދި ހަމަ އެހެންމެ މި ރަށްރަށުގަ ކުރިއަށް ގެންދަން ހަމަޖެހިފަވާ ތަރައްގީގެ ބައެއް މަޝްރޫއުތައް ފެށުމަށް ހަމަ މި ފައްޓަވާ ދެއްވާފަވާކަން ފާހަގަކޮށްލެވޭ. މި ހިސާބުން ރައީސުލްޖުމްހޫރިއްޔާ މަގޫދޫއަށް ވަޑައިގެންނެވުމަށް މިވަގުތު ތައްޔާރުވެފަވާތީ މުއައްޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނަތޮޅަށް މިހާރު ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މިވަގުތު މި ވަޑައިގަންނަވަނީ މިއަތޮޅުގެ މަގޫދޫއަށް. ރައީސްގެ މި ދަތުރުފުޅުގަ މިއަދުގެ ތިންވަނަ މަންޒިލަށް މި ވަޑައިގަންނަވަނީ. މީގެ ކުޑައިރުކޮޅެއް ކުރިން އެމަނިކުފާނު ހުންނެވީ މިއަތޮޅުގެ މިލަދޫގަ. އަދި ރައީސް މި ދަތުރުފުޅުގަ މިރަށަށް ފަހުވެސް ކުރިއަށް މިއޮތީ ވެލިދޫއަށް ވަޑައިގަތުން. މި ދަތުރުފުޅުގެ ތެރެއިން އެންމެ މުހިއްމު ކަން ނުވަތަ އެންމެ އިސްކަމެއް މި ދެއްވަނީ ރަށްރަށުގެ ތަރައްގީއަށް ކުރެވޭ މަސައްކަތްތައް ކުރިއަށް ދެވޭނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުން. އަދި ރައީސް ވަނީ އެންމެ ފަހުން މިލަދޫގަ ދެއްކެވި ވާހަކަފުޅުގަ ވެސް އެރަށުގެ ތަރައްގީއަށް ކުރެވޭ މަސައްކަތްތަކުގެ ތަފްސީލުތައް ހިއްސާ ކުރައްވާފަ. މިގޮތުން ގިރާ ސަރަހައްދު ހިމާޔަތް ކުރުމާ އަދި މަގު ހެދުމުގެ މަޝްރޫއުގެ އެއްބަސްވުން ސޮއިކުރުމުގެ މަސައްކަތް ފެށޭ މަހުގެ ތެރޭގަ ކުރިއަށް ގޮސް، މިއަހަރުގެ ތެރޭގަ އެކަމުގެ އަމަލީ މަސައްކަތްތައް ފެށޭނެ ކަމުގެ ޔަގީންކަން ވަނީ ދެއްވާފަ. މީގެ އިތުރުން ވެސް ސިއްހީ ދާއިރާއާ ތައުލީމީ ދާއިރާއިން ކުރެވޭ މަސައްކަތްތައް ވެސް ވަނީ ހިއްސާ ކުރައްވާފަ. އަދި އެގޮތުން އެ ރަށަށް ބޭނުންވާ ތަރައްގީގެ މަޝްރޫއުތައް މި ގިނަ މަސައްކަތް މިއަހަރު ފެށި އަދި ބާކީ މަސައްކަތްތައް އަންނަ އަހަރުގެ ތެރޭގަ ކުރިއަށް ގޮސް، ކުރިއަށް ދެ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ މަޝްރޫއުތައް، ގިނަ މަޝްރޫއުތައް ނިމިގެން ދާނެކަން އެމަނިކުފާނު ވަނީ ފާހަގަ ކުރައްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުން ރައްޔިތުންނަށް ހާމަކޮށްދޭ އެއްކަމަކީ، ސިޔާސީ ފިކުރަކަށް ނުވަތަ އާބާދީގެ ބޮޑު ކުޑަމިނަށް ބެލުމެއް ނެތި، ރައްޔިތުންނަށް ބޭނުންވާނެ ކަންކަން ފުރިހަމަ ކޮށްދެއްވާނެކަން. އެކަން ރައީސްގެ މި ދަތުރުފުޅުގަ ހާމަކުރައްވާ ވާހަކަފުޅުތަކާ އަދި އެމަނިކުފާނު މި ބައިވެރިވެވަޑައިގަންނަވާ ރަސްމިއްޔާތު ކުރިއަށްދާ މި އެކިއެކި ތަރައްގީގެ މަޝްރޫއުތަކުގެ އިފްތިތާޙު ކުރުންތަކުން ވެސް ފެނިގެން މިދަނީ. އެކަން ކުޑަފަރި، ފޮއްދޫ، މިލަދޫ އަދި މި މަގޫދޫއިން ވެސް ހާމަވެގެން މި ދަނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުން ރައްޔިތުންނަށް ލިބޭ އުއްމީދަކީ، ކުރިން މި އިޝާރާތް ކުރި ގޮތަށް، ރައްޔިތުންގެ ކުރިއެރުމާ ތަރައްގީއަށް، ރަށުގެ ތަރައްގީއަށް، ރަށުގެ ފުދުންތެރިކަމާ އިޤްތިޞާދީ ހަރަކާތްތައް އިތުރު ކުރުމަށް ބޭނުންވާނެ މުހިއްމު މަޝްރޫއުތައް ރަށްރަށުގަ ކުރިއަށް ދާނެކަން. މިރަށުގަ ވެސް މުހިއްމު މަޝްރޫއުތަކެއް ކުރިއަށް ދާނެ. އެންމެ މުހިއްމު ކަމަކަށް ކުރިއަށް ދާނެ އަޅުގަނޑުމެން މިވަގުތު މި ތިބި ސަރަހައްދު އަދި ބަނދަރު މަޝްރޫއު ނިމި ބަނދަރު ހުޅުވުން. އަދި މިރަށުގެ ބަނދަރު ހުޅުވާ ދެއްވުން ކުރިއަށް ގެންދަވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރަށުގެ ބަނދަރު ހުޅުވާ ދެއްވާނެ. އަދި މިރަށުގަ އަލަށް އިމާރާތް ކުރެވޭ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުން ވެސް ކުރިއަށް ގެންދާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އަދި މަގޫދޫގަ އަލަށް އިމާރާތް ކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް ކުރިއަށް ދާނެ. ހަމައެހެންމެ މިރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ވެސް ބައްދަލު ކުރެއްވުން ކުރިއަށް ގެންދާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ މަގޫދޫއަށް ފައިބާ ވަޑައިގެން އަދި އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކައި އެމަނިކުފާނުގެ އިސްތިޤްބާލުގައި ތިބި ރައްޔިތުންނާ މިހާރު މި ގެންދަވަނީ ސަލާމް ކުރައްވަމުން. ރައީސްގެ މި ދަތުރުފުޅުގަ އެންމެ މުހިއްމު އެއް ކަމަކީ، ރަށްރަށުގެ ތަރައްގީއަށް ގިނަ މަޝްރޫއުތަކެއް ފެށިގެން ދިޔުން. ޒަމާންތަކެއް ވަންދެން ރައްޔިތުން އުއްމީދު ކުރަމުން ދިޔަ މަޝްރޫއުތައް، އަދި އެ މަޝްރޫއުތައް ރައްޔިތުންގެ އުއްމީދުތަކަށް ކުލަޖައްސާދިނުން މަޝްރޫއުތަކެއް ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ލިބިގެންދާ ދިޔުން. އަދި ރައްޔިތުންނާ ސަލާމް ކުރުމަށްފަހު، މި ސަރަހައްދުގަ މިރަށުގެ މި ބަނދަރު މަޝްރޫއު، ބަނދަރު އަޕްގްރޭޑް ކުރުމުގެ މަޝްރޫއުގެ ނިންމުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ދާނެ. ބަނދަރަށް ބަލާލާއިރުގަ މި ބަނދަރަކީ އެންމެ ޒަމާނީ ފެންވަރަށް ތަރައްގީކޮށްފައިވާ ބަނދަރެއް. ރައްޔިތުންނަށް ލަފާ ފުރުމުގެ ދަތިތަކަށް ބޮޑު ހައްލެއް ލިބޭނެ މަޝްރޫއެއްކަން މި މަޝްރޫއު ވެގެންދާނެ. އެގޮތަށް މި މަޝްރޫއު މިވަނީ ކުރިއަށް ގެންގޮސްފަ. ހެވީ ފޯސް ޕްރައިވެޓް ލިމިޓެޑާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދިޔަ މި މަޝްރޫއު ޑިޒައިން އެންޑް ބިލްޑް އުސޫލުން ކުރިއަށް ގެންގޮސްފައިވާ މި މަޝްރޫއުގެ ނިމުން މިއަދު މި ފާހަގަ ކުރެވެނީ. އަދި ސަރުކާރުން އެންމެ އިސްކަން ދެއްވާ ކަންތައްތަކުގެ ތެރޭގަ މީގެ ކުރިން ފެށިފައިވާ މަޝްރޫއުތައް ނުހުއްޓި ކުރިއަށް ގެންދިއުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެއްވި. އެގޮތުން ހާއްސަގޮތެއްގަ މި ދައުރު ބަދަލުވިއިރުގަ ފައިސާއާ އަދި ހާއްސަގޮތެއް ކޮންޓްރެކްޓަރަށް ދޭން ޖެހޭ ފައިސާތައް ނުދީ ހުރުމުގެ ސަބަބުން ބައެއް މަޝްރޫއުތައް އޭރު އޮތީ މަޑުޖެހިފަ. އެ މަޝްރޫއުތައް އަލުން ފައްޓަވާ ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ ވެސް މަސައްކަތްތަކެއް ކުރަން ޖެހުނު. ހާއްސަ ގޮތެއްގަ އެކަމަށް ބޭނުންވާނެ ފައިސާ ހޯދާ ކުންފުނިތަކަށް އެ ފައިސާ ދީގެން މަޝްރޫއުތައް ވަނީ އަވަސް ކޮށްފަ. ރައީސް ވިދާޅުވެފައިވާ ގޮތުގަ މިހާރު އެއްވެސް މަޝްރޫއެއް މަޑު ނުޖެހި ކުރިއަށް ދާނެ ގޮތަށް މިހާރު ވަނީ މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭނެ ގޮތުގެ މަގު ފަހިކޮށްފަ. ވުމާއެކީގަ ކުރިއަށް އޮތީ ވަރަށް ބާރަށް މަޝްރޫއުތައް ކުރިއަށް ދާނެ ދުވަސްތަކެއް. އަދި އެއްވެސް މަޝްރޫއެއް މަޑު ނުޖެހި ކުރިއަށް ދާނެ. އަދި އާ ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް އޮތް ދުވަސްތަކުގެ ތެރޭގަ ފެށިގެން ދާނެ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މަގޫދޫއަށް ވަޑައިގަތުން. އަދި މަގޫދޫއަށް އެމަނިކުފާނު ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން ހޫނު މަރުޙަބާއެއް ދެންނެވިތަން އަޅުގަނޑަށް ފެނިގެން މިދިޔަ. ކުރިއަށް މިއޮތީ މިރަށުގެ ބަނދަރު އަޕްގްރޭޑް ކުރުމުގެ މަޝްރޫޢު ނިމުން ފާހަގަކުރުން. އަދި ބަނދަރު ހުޅުވާ ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުކަން ހަމަ ފާހަގަކޮށްލަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لا يكلف الله نفسا إلا وسعها. لها ما كسبت وعليها ما اكتسبت. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به. واعف عنا واغفر لنا وارحمنا. أنت مولانا فانصرنا على القوم الكافرين. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ސަރުކާރުގެ އިސްވެރިން، މަގޫދޫ ކައުންސިލްގެ މެމްބަރުން، ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މަގޫދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުގެ މި ރަސްމިއްޔާތަކީ މިލަދުންމަޑުލު ދެކުނުބުރީ މަގޫދޫ ބަނދަރު އަޕްގްރޭޑް ކުރުމުގެ މަޝްރޫޢުގެ މަސައްކަތުގެ ނިންމުން ފާހަގަކުރުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ މަގޫދޫ ބަނދަރު އަޕްގްރޭޑް ކުރުމުގެ މަޝްރޫޢުގެ މަސައްކަތުގެ ނިންމުން ފާހަގަކުރުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުން އެދި މި ދަންނަވަނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް. އަރިހުގަ ވަޑައިގަންނަވާނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. މަގޫދޫ ބަނދަރު އަޕްގްރޭޑް ކުރުމުގެ މަޝްރޫޢު ނިމުމުގެ ރަސްމިއްޔާތު. އާދެ، މި ރަސްމިއްޔާތުގަ ބަނދަރު އަޕްގްރޭޑް ކުރުމުގެ މަޝްރޫޢު ނިމުން ފާހަގަކުރައްވާ މަޝްރޫޢު އިފްތިތާޙު މި ކޮށްދެއްވަނީ، ބަނދަރު ހުޅުވާ މި ދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ބަނދަރު އަޕްގްރޭޑް ކުރުމުގެ މަޝްރޫޢު ނިމިގެން ގޮސްފައިވާއިރުގަ، މިހާރު މި ބަނދަރު ތަރައްގީވެފަ މިވަނީ ރަށުގެ ރައްޔިތުންނަށް ލަފާފުރުމުގެ ދަތިތަކަށް ހައްލެއް އަންނާނެ ގޮތަށް އެންމެ ޒަމާނީ ފެންވަރަށް. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ނޫނު މަގޫދޫ ބަނދަރު ހުޅުވުމުގެ ރަސްމިއްޔާތު. އަޕްގްރޭޑް ކުރުމަށްފަހުގަ މި ބަނދަރު ހުޅުވިގެން މިދިޔައީ އެންމެ ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށްފަހުގަ. އަދި ކުރިން އިޝާރާތްކޮށްފައިވާ ގޮތަށް މަޝްރޫޢުތައް ވީހާވެސް އަވަހަށް ނިންމުމަށް ސަރުކާރުން އިސްކަން ދެއްވާ. އެގޮތުން މި މަޝްރޫޢު ވީހާވެސް އަވަހަށް ނިންމުމަށްޓަކާ ސަރުކާރުން ވަނީ ފާއިތުވެގެން ދިޔަ ދޮޅު އަހަރު ދުވަހުގެ ތެރޭގަވެސް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާފާކަން ފާހަގަކޮށްލެވޭ. އަދި ކުރިއަށް އޮތީ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމާ އަދި މިރަށުގެ އިތުރު މަޝްރޫޢުތައް ފެށުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. އެ ކަންކަން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެވޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، ޝުކުރިއްޔާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނަތޮޅަށް މިހާރު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގަ އެމަނިކުފާނު ނޫނަތޮޅު މަގޫދޫއަށް ވަޑައިގެންނެވުން. މަގޫދޫއަށް އެމަނިކުފާނު ވަޑައިގެންނެވުމުން އެރަށުގެ ރައްޔިތުންގެ ފަރާތުން އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފައިވާއިރު، އެރަށަށް ވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަވެސް މިއޮތީ އެރަށުގެ ބަނދަރު ރަސްމީކޮށް ހުޅުވައިދެއްވުން. މަގޫދޫގެ ބަނދަރު ތަރައްގީކުރުމުގެ މަސައްކަތް ފަށާ އަހަރުތަކެއް ވެފަވާއިރު، އެ މަސައްކަތް ނުނިމި ދިގުލައިގެން ގޮސްފަވާތީ، ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން މަޝްރޫޢު އަވަސްކުރުމަށް ކުރެވުނު މަސައްކަތުން މިހާރު ބަނދަރުގެ މި މަރާމާތުކުރުމުގެ މަސައްކަތް ނިންމާ މި ދަތުރުފުޅުގެ ތެރެއިން މި ހުޅުވިގެން ދިޔައީ. ބަނދަރު ހުޅުވައިދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާއާ އަދި ޢުމްރާނީ ތަރައްގީއާ ބެހޭ ވަޒީރުކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މަގޫދޫގެ ވެސް ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން ކުރިއަށް މިއޮތް ވަގުތުތަކުގެ ތެރޭގަ އޮންނާނެ. އަދި ހަމައެހެންމެ މި ދަތުރުފުޅުގެ ތެރެއިން މަގޫދޫގެ ކައުންސިލާ މި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ އެރަށުގެ އިދާރާތަކުގެ އިސް ފަރާތްތަކާ ބައްދަލުކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ މަޝްވަރާ ކުރެއްވުން އޮންނާނެކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މިއަދުވެސް ހަމަ ހަތަރު ރަށަކަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަވާއިރު، މިވަގުތު އެމަނިކުފާނު އެ ވަޑައިގެންނެވި މަގޫދޫއަކީ މިއަދު ވަޑައިގެންނެވި ތިންވަނަ ރަށުގެ ގޮތުގަ އަޅުމެން ހަމަ ފާހަގަކޮށްލަން. އެންމެ ފުރަތަމަ މިއަދު ހެނދުނު އެމަނިކުފާނު ވަނީ ހޮޅުދޫގަ ހުންނެވުމަށްފަހު ނޫނަތޮޅު ފޮއްދޫއަށް ވަޑައިގެން ފޮއްދޫގެ ތަރައްގީގެ، ފޮއްދޫގެ ހަމަ މި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްފަހު އަދި އޭގެ ފަހުން އެރަށުގެ ބައެއް ކަހަލަ ތަރައްގީގެ މަޝްރޫޢުތަކުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތަކުގަ އެމަނިކުފާނު ބައިވެރިވަޑައިގަންނަވާފަވޭ. އޭގެ ތެރޭގަ މި ބަނދަރުގެ އަމަލީ މަސައްކަތް ފެށުމާ އަދި ހަމައެހެންމެ ފުލުހުންގެ މަރުކަޒަކާ، ޞިއްޙީ މަރުކަޒާ، ފިޓްނަސް ސެންޓަރުގެ މި ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ އެމަނިކުފާނު ބައިވެރިވަޑައިގަންނަވާފަވާއިރު، އޭގެ ފަހުން މިލަދޫއަށް ވަޑައިގެން މިލަދޫގަވެސް ހަމަ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ މި ރައްޔިތުންނާ ގާތުން މި ހަމަ ޚާއްޞަކޮށް ރައްޔިތުން ބޭނުންވާ ގޮތަށް އެރަށުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން އެމަނިކުފާނު ހަމަ މިއަދު ބޭއްވި ރައްޔިތުންނާ ބައްދަލުކުރައްވާ މިލަދޫގަ ބޭއްވި ޖަލްސާގަވެސް އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ މީގެ ކުޑަ އިރުކޮޅެއް ކުރިން، މަގޫދުއަށް އެ ވަޑައިންނެވި. މަގޫދުއަށްފަހު، މި މަގޫދުއަށް ވަޑައިގެން، ބަނދަރުގެ ޚިދުމަތް ނުވަތަ ބަނދަރުގެ ހުޅުވުން ކުރިޔަށް ގެންގޮސްފަވާއިރު ކުރިޔަށް އޮތް ތަނުގަ ހަމަ އެރަށުގެ މި އިތުރު ކަންތައްތަކެއް ވެސް އެބަ އެގޮތުން، ރަށުގެ ކައުންސިލާ ބައްދަލުކުރެއްވުން، މި އިދާރާތަކާ ވެސް ހިމެނޭ ގޮތަށް ބައްދަލުކުރެއްވުން އޮތްއިރު، އެރަށުގެ ވެސް ހަމަ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ އެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ތަރައްގީގެ ކަންކަން ކުރިޔަށް ގެންދިއުމަށް އެމަނިކުފާނު ގެންގުޅުއްވާ ސިޔާސަތާ އަދި އެ ރަށެއްގަ ކުރިޔަށް ގެންދާނެ މަޝްރޫއުތަކާ ގުޅޭ ގޮތުން އަދި އެ މަޝްރޫއުތައް މިހާތަނަށް ގޮސްފަވާ ހިސާބާ ކުރިޔަށް ރޭވިފަވާ ގޮތާ ގުޅޭ ގޮތުން ވެސް ހަމަ އެމަނިކުފާނު ވަރަށް ތަފްސީލީ ގޮތެއްގަ ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވާއިރު މައުލޫމާތުތައް ހިއްސާ ކުރައްވާކަން ފާހަގަކޮށްލެވޭ. ކުރިޔަށްވެސް ހަމަ އެބަހުރި، މަގޫދޫގަ، އިތުރު ހަމަ، މި ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގެ ތެރެއިން އިތުރު ކަންތައްތަކެއް މި ކުރިޔަށް ގެންދިއުން. އަޅުމެންގެ ހަމަ، މި ލައިވް ކަވަރޭޖްގެ ތެރެއިން ހަމަ މި މަންޒަރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން މަސައްކަތް ކުރަމުންދާނެ ވާހަކަ ދަންނަވާލަން. އަދި އަޅުމެން މި ކަވަރޭޖް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަތަރު ދުވަހުގެ މުއްދަތަކަށް، ނޫނު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް، މި ކުރައްވާ ދަތުރުފުޅުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނަށް ވީހާވެސް އަވަހަކަށް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ ކޮންމެ ރަށަކަށް ވަޑައިގެންނެވުމުން ވެސް ހަމަ އެ ރަށަކުން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމާ އަދި އެ ރަށްރަށުގަ ކުރިޔަށް މިދާ ތަރައްގީއާ ގުޅުންހުރި އެކިއެކި މަޝްރޫޢުތައް ފެށުމާ އަދި ހަމައެހެންމެ ނިމިފަވާ މަޝްރޫޢުތައް އިފްތިތާޙު ކުރެއްވުން ފަދަ މި ކަންތައްތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެބަ ގެނެސްދެން. މިހާ ހިސާބުން މިވަގުތު ހަމަ ތައްޔާރުވެފަ މިވަނީ މަގޫދޫގަ ކުރިޔަށް ގެންދާ މި މަޝްރޫޢުގެ ބިންގާ އެޅުން. އެހެންކަމުން އަޅުމެން މިހާ ހިސާބުން މުއާޒް މެދުވެރިކޮށް މި މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އަދި އަޅުމެން މި ގެނެސްދެނީ ނޫނު މަގޫދޫގެ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ބިންގާ އަޅުއްވާ ދެއްވާނީ ކުޅިވަރާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު. މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފިޓްނަސް ސެންޓަރުތައް ތަރައްގީ ކުރުމަށްޓަކާ ދެއްވާ އަހައްމިޔަތުގެ ތެރެއިން މިރަށުގަ ވެސް މި ސެންޓަރު އިމާރާތް ކުރެވިގެން މި ދަނީ. މިކަމުގެ މަސައްކަތް މިއަދު ފެށިގެން ދާއިރު، އަންނަ އަހަރާ އެކީގަ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު އިމާރާތް ކުރެވިގެން ދާނެކަން ސަރުކާރުން ވަނީ ހާމަކުރައްވާފަ. މިގޮތުން ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތަކުގަ އިންޑޯ ކުޅިވަރުތައް ގާއިމް ކުރެވިގެން ދާނެ. ޒުވާނުންނަށް ބޭނުންވާނެ ކުޅިވަރުގެ ގިނަ ވަސީލަތްތަކެއް ހުންނާނެކަން ފާހަގަކޮށްލެވޭ. ވުމާއެކީގަ ރަށުގަ ތިބެގެން ކުޅިވަރު ކުޅުމުގެ ފުރުސަތު ޒުވާނުންނަށް ލިބިގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. އަދި އެއްވެސް ރަށެއް ތަފާތު ކުރުމެއް ނެތި ކުރިއަށް ގެންދެވޭ ގޮތަށް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن، علم القرآن، خلق الإنسان، علمه البيان. الشمس والقمر بحسبان. والنجم والشجر يسجدان. والسماء رفعها ووضع الميزان. ألا تطغوا في الميزان. وأقيموا الوزن بالقسط ولا تخسروا الميزان. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ނޫނު މަގޫދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. މި ހާއްސަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު އޮނަރަބަލް ޢަބްދުﷲ ރާފިޢު، ދައުލަތުގެ އެހެނިހެން ވުޒާރާތަކުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ދައުލަތުގެ ކުންފުނިތަކުގެ އިސް ވެރިން، ވަޑައިގެން ތިއްބެވި މަގޫދޫގެ ލޮބުވެތި ރައްޔިތުން. ނޫނު މަގޫދޫގެ ޒުވާނުންގެ އުއްމީދުތަކާ ގުޅިފައިވާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އަޅުއްވައި ދެއްވާނީ ކުޅިވަރާ ބެހޭ ވަޒީރު އޮނަރަބަލް ޢަބްދުﷲ ރާފިޢު. އަދި އަރިހުގަ ބައިވެރިވެ ވަޑައިގަންނަވާނީ އެމްޓީސީސީގެ ސީއީއޯ، އެމްޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ. ނޫނު މަގޫދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު މި ކުރިއަށް ދަނީ. ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް ރަށުން މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ބިނާ ކުރުމުގެ މަސައްކަތް ފެށިގެން ކުރިއަށް މި ދަނީ. މި މަޝްރޫޢުތަކުގެ ތެރެއިން މި ރަށުގަ ވެސް މިކަމުގެ ބިންގާ އެޅިގެން މިދިޔައީ. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ރަސްމިއްޔާތު މި ނިމުނީ. މި ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އަދި ހަމަ ދެންމެ މި ގެނެސްދިނީ މަގޫދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު. މި މަޝްރޫޢު ކުރިއަށް މި ގެންދަނީ އެމްޓީސީސީއާ ހަވާލުކޮށްގެން. އަދި އެހެން ވުމާއެކީގަ ކުރިއަށް އޮތް މަދު ދުވަސްތަކެއްގެ ތެރޭގަ މި މަޝްރޫޢުގެ މަސައްކަތް ނިންމުމަށްޓަކާ އަމާޒު ހިފައިގެން ކުރިއަށް ގެންދާ އަދި މަސައްކަތް ނުހުއްޓި ކުރިއަށް ގެންދެވޭނެ ކަމަށް ސަރުކާރުން ވަނީ ވިދާޅުވެފަ. މިގޮތަށް ފެށޭ ހުރިހާ މަޝްރޫޢެއް ވެސް ނުހުއްޓި ކުރިއަށް ގެންދެވޭނެ މަގުތައް މިހާރު ހޯދާފައިވާ ކަމަށް ވެސް ސަރުކާރުން ވަނީ ވިދާޅުވެފަ. އަދި މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖު ކުރުކޮށްލާފަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނު އަތޮޅަށް މިހާރު ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގަ މީގެ ކުޑައިރުކޮޅެއް ކުރިން ނޫނު އަތޮޅު މަގޫދޫއަށް ވަޑައިގެން މަގޫދޫގެ ބަނދަރު ރަސްމީކޮށް ހުޅުވައިދެއްވާ އަދި ހަމައެހެންމެ އެރަށުގެ މި ފިޓްނަސް ސެންޓަރުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގެންނެވި މަންޒަރުތައް. ދެން އަޅުމެންނަށް މި ރަށަށް ބަލާލާއިރު ހަމަ މި ރަށުގަވެސް މިހާތަނަށް މި ކުރިއަށް ގެންދިޔަ ހަރަކާތްތަކުގެ އިތުރަށް ކައުންސިލާ މި ރަށުގެ އިސް މުއައްސަސާތަކުގެ އިސް ފަރާތްތަކާ ބައްދަލުކުރެއްވުމާ އަދި ހަމައެހެންމެ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބާއްވާ މި ހަރަކާތްވެސް ޖަލްސާވެސް އޮންނާނެ ވާހަކަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން. ދެން މީގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާ މިއަދުވެސް ހަމަ މި މަގޫދޫގެ އިތުރުން ވެސް ހަމަ ނޫނު އަތޮޅުގެ އިތުރު ރަށްތަކަށް މިއަދާ މާދަމާ ވެސް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފައިވާ އިރު، އެމަނިކުފާނު މި ދަތުރުފުޅަކީ، އެމަނިކުފާނުގެ މި ދަތުރުފުޅަކީ މި ނޫނު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް އެމަނިކުފާނު މީގެ ތިން ދުވަސް ކުރިން ފެއްޓެވި ދަތުރުފުޅެއްކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މި ދަތުރުފުޅުގެ މައިގަނޑު މަޤްޞަދަކީ ހަމަ ރައްޔިތުންނާ ވީހާވެސް ގާތުން ޚިދުމަތް ކުރެއްވުމަށް އަދި ރައްޔިތުން ބޭނުންވާ ގޮތަށް ތަރައްގީގެ ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތުގެ މައުލޫމާތާ އަދި ރައްޔިތުން ބޭނުންވާ ކަންކަން ދެނެގަތުމަށް އެމަނިކުފާނު ހަމަ ސިލްސިލާ ގޮތެއްގަ ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ދަތުރުފުޅެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަޅުމެން މި ދަތުރުފުޅާ ގުޅުންހުރި އިތުރު މައުލޫމާތުތައް އަދި ހާއްސަކޮށް މަގޫދޫގަ ކުރިއަށް ގެންދާ އިތުރު ހަރަކާތްތައް ވެސް ހަމަ ކުރިއަށް ހުރި ވަގުތުތަކުގަ ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މި ވަގުތަށް މި ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.